진짜 안 움직인다. 근데 이게 건강이 안 이 자세 왜 이래? 그때 비비가 드디어 움직이기 시작했다. 이게 왜 이래? 이거 힘들어. 아유. 졌어요? 지쳤어. 발에 쥐났어. 고양이 발에 쥐났어. 어이없네. 뭐 발이 쥐난 거야? 야. 왜요? 응. 줄 거예요. 응. 또 많이 구른 거거든요. 여기? 네. 아니 그럼 저기 아 뭐야? 아이 빵은 묻었어. 싫어요. 아이고야. 야, 누가 보면 마라톤이라도 뛴 줄 알겠다. 한 발짝 걸으면 아주 자동으로 들어놓네. 고양이를 저렇게 키우는 주인 잘못이지. 뭔가 저렇게 실신해버리니 이게 무슨 눕방이냐? 상황이 종일 땅바닥이랑 딱 붙어있는 녀석을 옮기는 것도 일이야. 이게 무슨 쌀가마니가 아니고 주인도 뚱뚱하잖아. 귀엽게 생겼네. 대체 녀석 체중이 얼마나 나가는 건지 궁금하네. 주인도 저렇게 뚱뚱한데. 어디 안기도 벅찬 비비의 신체 사이즈 그 실체를 낱낱이 공개해보자. 진짜 주인도 뚱뚱한 것 같은데? 허리둘레부터 허리둘레가 허리가 어디냐? 이게 뭐야? 71, 27인치. 대박. 일반 여자 허리 보통 그렇네요. 아우 나 수컷 존심상이 더 키워야겠다. 그나저나 허리둘레가 27인치면 몸무게는 대체 얼마? 81kg인 제작진과 비비의 몸무게를 합산해서 계산해보기로 했는데 하네. 몸무게는 다 건강해 보이는 녀석을 안고 체중계에 몸을 싣는 제작진. 아까가 이제 81kg, 94kg이면 양순이의 두 배야 양순이의. 뭐야? 네가 물론 마치 네가 재채기에서 날아간 것 같잖아. 장풍을 쏘고 진짜 웃겨. 내가 얘도 공격하는 거야 지금? 이 새끼가 아 진짜. 지금 사리가 느껴졌어. 사리가. 했더니 헌된 게 사리. 어디 갔어 양양이는? 공격받고 놀라서 튄 거지 뭐. 진짜 웃겨. 쟤도 거대야? 아 옛날에 나왔던 애야? 야 양순이의 두 배라니까 쟤. 짱이다 쟤. 아유야. 뚱냥이. 양양 어디 갔지? 예쁜이가 떨고 있어. 입 덮어줄게. 자. 떨지 말고 있어. 응? 아니. 나봐. 아이고 떨지 마. 응? 언제 올라갔어? 그렇게 있어. 떨고 있을 뿐이. 아이고 잘 노네 쟤. 양양이 거기 있었어. 왜 떨고 있어? 예쁘나 왜 떨어? 떨지 마. 고양이 씨. 이게 끝이? 뭐야? 쥐야? 저걸 또
저기 나오네. 요새 장난감 좋은 거 얼마나 하는데. 아 어떡해. 장난감은 되게 신기한 축에 속하는 건데 그런 적 보시는데.